అమ్మాయి పేరు ప్రియ, వైజాగ్ నుంచి మెసేజ్ పంపారు. చికెన్ అంటే నాకు చాలా ఇష్టం. నాన్ వెజ్ తినడం పాపమా, తినకూడదా గురు? నాన్ వెజ్ తినకూడదు అని మరి ఎక్కడైతే లేదు. అంటే నాన్ వెజ్ తినకూడదు అనే దానికి ప్రామాణికం ఏంటి, వెజ్జే తినడానికి ప్రామాణికం ఏంటి చాలామందికి తెలియదు. ఇప్పుడు నాన్ వెజ్ ఎందుకు తినకూడదు అనే దానికి స్ట్రైట్గా ఎవరిని అడిగినా ఒక డైలాగ్ చెప్తారు. ప్రాణం ఉన్నదాన్ని చంపుకొని ఎలా తింటాం అంటారు. వెరీ గుడ్, నేను కూడా యాక్సెప్ట్ చేస్తాను. ప్రాణం ఉన్నదాన్ని చంపొద్దు, ఓకే, 100 మార్క్స్. చెట్లు ప్రాణం లేదా? చెట్లకి మొక్కలకి ప్రాణం లేదా? సో మన ఇండియా నుంచే మొక్కల మీద రీసెర్చ్ చేసే ఒక సైంటిస్ట్ జగదీష్ చంద్రబోస్ అని, ఆయన ఏం చెప్పారంటే మొక్కలు కూడా ప్రాణం ఉంటుంది, మొక్కల్లో కూడా ఎదుగుదల ఉంటుంది, మొక్కల్లో ఎదుగుదలను కూడా నిర్దేశించవచ్చు. అలాంటప్పుడు మొక్కలను తిన్న తప్పే కదా, మొక్కల్ని చంపడం, మొక్కల కాయలు కోయడం కూడా తప్పే కదా అంటారు. సో మరి ఇక్కడ మొక్కలు తినకూడదు, మనం ఇతర జీవుల్ని తినకూడదు, అంటే చికెన్ తినకూడదు, మటన్ తినకూడదు. ఏం తింటాం? గాలి తిని బతకలేం కదా. గాలి ప్రాణవాయువు, మనం శ్వాసించడానికి, లోపల కొన్ని అవయవాలు ఉపయోగపడడానికి, యాక్టివేట్ అవ్వడానికి పనిచేస్తుంది. కానీ మనకు కావాల్సిన ప్రోటీన్స్, విటమిన్స్, మినరల్స్ ఇవన్నీ ఎక్కడి నుంచి వస్తాయి? మనకు ఫుడ్, వాటర్ ఇలాంటి వాటి నుంచి వస్తాయి కదా. ఫుడ్లలో కూడా ఈ చికెన్ తినకూడదు, మటన్ తినకూడదు, మాంసాహారం తినకూడదు అనేది ఎక్కడా లేదు. అండ్ అనాదిగా చూస్తే కూడా ఫుడ్ అనేది మనం బ్రతకడానికి, మన శరీరంని ఒక పనికొచ్చే విధంగా ఉంచుకోవడానికి మనం తీసుకునే ఆహారం. ఈ ఆహారం ఒకప్పుడు అప్పుడున్న సందర్భాలను బట్టి, అప్పుడున్న పరిస్థితులను బట్టి వేటాడి కంటికి కనిపించిన వాటిని తిన్నారు. నిజంగా చెప్పాలంటే అప్పుడు తిన్న వాళ్ళకి అవి జంతువులని తెలియదు, వాటిని తినొచ్చని తెలియదు, తినొద్దని తెలియదు. సో బతకడానికి తిన్నారు, తినడం వల్లనే వాళ్ళు బతికారు, బతికి ఈ తరాలను ఇలా పెంచారు. ఇప్పుడు మనం ఇక్కడ ఉన్నాం అంటే మన పూర్వీకులందరూ వేటాడిన వాళ్ళే, అంతే కదా. సో ఇప్పుడు వాటిలలో ఉన్న కొన్ని మన బాడీకి ఉపయోగపడే వాటిని బట్టి డివైడ్ చేస్తున్నారు. ఇది తింటే మంచిది కాదు, ఇది తింటే మంచిది, ఇలా ఉన్న వాళ్ళు ఇది తినాలి, ఇలా ఉన్న వాళ్ళు ఇది తినాలి, లావుగా ఉన్న వాళ్ళు ఇది తినకూడదు, సన్నగా ఉన్న వాళ్ళు ఇది తినాలని చెప్తున్నారు. సో ఇలాగ కొన్ని నియమ నిబంధనలు ఉన్నాయి, కానీ ఖచ్చితంగా ఈ ఫుడ్ మాత్రమే తినాలి జనాలందరూ అని ఎక్కడ లేదు. ఆయన తినడం కూడా ఇదొక లైఫ్ సైకిల్ కింద వస్తుంది. ఇప్పుడు మనం మన చుట్టూ పెరుగుతున్న ఈ జంతువులు ఏవైతే ఉన్నాయో వాటిని తినకుండా బతకొచ్చు. కాకపోతే వాటి పాపులేషన్ కూడా విపరీతంగా పెరిగిపోతే అది ఇబ్బందే. అందుకే దేవుడు ప్రతిదానికి ఒక అంతం అనేది ఏర్పాటు చేశాడు. ఆ అంతం ఎలా అనేది ఇలా ఉంటుందన్నమాట. ఇప్పుడు ఒక కోడి పుట్టింది, దాని లైఫ్ స్పాన్ కొంత ఉంటుంది. ఆ స్పాన్ లోపల దాన్ని చేయాల్సిన పరిస్థితి, దాని పని ఏంటి? పిల్లలు కానీ మళ్ళీ సంతానాన్ని వృద్ధి చేసి తన జాతిని వృద్ధి చేసుకుంటుంది. సేమ్ టైం పెంచుకున్న వాళ్ళు తినడానికి ఉపయోగపడుతుంది. నువ్వు కోడిని చంపినా అదే పాపం, ఒక మొక్కను కోసుకున్నా అదే పాపం అనుకుంటే లేదు, ఇదంతా దేవుడు మనకిచ్చిందే, మనం బతకడానికి చేసేదే అనుకుంటే పాపం లేదు. అండ్ మనం చంపేటప్పుడు కూడా ఒక ప్రార్థన ఉంటుంది, ఒక రకమైన విధానం ఉంటుంది. ఎవరు కూడా ఒక జంతువును కానీ ఒక మొక్కను కానీ ఊరికే పీకడం కానీ చంపడం కానీ నరకడం కానీ కొయ్యడం కానీ చెయ్యరు. ఏది నిజంగా పద్ధతి తెలిసిన వాళ్ళు ఒక దేవతకి ఒక సమర్పణ చేస్తారు. అంటే నేను నా బతుకు కోసం, నాకు ఆహారం కోసం నేను నిన్ను చంపుతున్నాను, నీ ఆత్మ శాంతి కలుగాక, నీ ఆత్మకు శాంతి కలుగాక అనే విధంగా ప్రార్థించే దాన్ని చంపడం జరుగుతుంది. అలా చంపడం కరెక్టే. అండ్ ఇంకొకటి, మనకు అవసరం ఉన్నప్పుడు తినడం ఇబ్బంది కాదు. మనకు అవసరం లేకున్నా సరదాకో లేదంటే ఇంకా కొన్ని ఏదో పనులు చేయడానికో ఊరికే హింసించడం, చంపడం ఇలాంటివి చాలా తప్పు. నీకు ఆహారంగా ఉపయోగపడదని ఆహారంగా వినియోగించుకో, తప్పులేదు. కానీ ఇది ఆహారమే కదా అని చెప్పేసేసి నీకు ఇంత సరిపోయే దానికోసం ఇన్ని చంపేసేసి వాటినన్నీ వృధా చేసి ఇవన్నీ చేయడం తప్పు. సో
లైఫ్ సైకిల్ అనేది నువ్వు నేను ఇక్కడ పుట్టిన మనుషులు నిర్దేశించినది కాదు. ఇది ప్రకృతి నిర్దేశించినది, ప్రకృతి పరంగా జరిగే ఒక ప్రక్రియ. ఈ ప్రక్రియకి అందరము లోబడే ఉన్నాము, ఎవరము అతీతులం కాదు. సో నీకు ఇష్టం లేకపోతే మానే, తినాలనిపిస్తే తిను, అంతేగాని దాని మీద డిస్కషన్ పెట్టాల్సిన అవసరమే లేదు. తినొద్దు అని చెప్పడానికి ఏ రకమైన ప్రామాణికం లేదు, తినండి ఖచ్చితంగా అని చెప్పడానికి కూడా ఏం లేదు. ఓకే, మనుషులం కాబట్టి మన ఇష్టాలు మనకు ఉంటాయి, మన నిర్దిష్టమైన భావాలు మనకు ఉంటాయి కాబట్టి మన ఇష్టం మనది. నీకు తినాలనిపిస్తే తిను, ఇష్టం అన్నావు కదా తిను, ఏముంది. ఇన్స్టాగ్రామ్ కావచ్చు, ఫేస్బుక్ కావచ్చు, ట్విట్టర్ కావచ్చు, లేదంటే యూట్యూబ్ కామెంట్స్ ద్వారా కావచ్చు, అందులో కూడా వాయిస్ మెసేజ్ కావచ్చు, టెక్స్ట్ మెసేజ్ కావచ్చు, వీడియో సెల్ఫీ వీడియో మెసేజ్ కావచ్చు, మాకు పంపండి.